สวัสดีเอฟซีและท่านผู้ชมค่ะ เจอกันกับแอดมินเจสิ แลงๆ วันที่ 18 ตุลาคม พ.ศ. 2568 ค่ะท่านผู้ชม สำหรับคลิปนี้เนาะค่ะ แอดมินจะมาลงแนวทางเด่น 2 ตัวล่างสูตรพิเศษให้เนาะค่ะ สูตรแตก 61 นั่นแหละค่ะท่านผู้ชม มื้อนี้เนาะค่ะ ช่วงเช้าแอดมินกะไปทำบุญกฐินค่ะท่านผู้ชม บ่ได้อัดคลิป บ่ได้ลงคลิปเนาะค่ะ กะมาอัดช่วงแลงๆ กะยังทันอยู่ค่ะ ยังต้นๆ อยู่ค่ะ เดี๋ยวลงไปก่อนเนาะค่ะ มันจะดังค่ะท่านผู้ชม กะลงให้เนาะค่ะ เพื่อท่านผู้ชมท่านใดชอบเนาะค่ะ จะได้ไปหาหยิบจับสลากกินแบ่งรัฐบาลไว้เนาะค่ะ ถ้าบ่ชอบกะผ่านดูเพื่อความบันเทิงไปค่ะท่านผู้ชม ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจแอดมินเจสิเนาะค่ะ งวดที่ผ่านมาเป็นจั่งใดกันบ้างค่ะท่านผู้ชม โชคดีบ่น้อเนาะค่ะ แอดมินกะไปทุกทางแล้วแหละค่ะ ทั้งสายมูสายบุญไป ช่วงนี้เทศกาลกฐิน แอดมินก็จะไปกฐินบ่อยเนาะค่ะ หลายวัดค่ะ ว่าจะไปทำให้ครบเก้าวัดจะได้บ่เนาะค่ะ ทุนทรัพย์เฮาจะพอบ่ ก็ทำตามทุนทรัพย์ค่ะท่านผู้ชม ไปร่วมเพิ่นค่ะ เป็นประธาน เป็นผู้นำบ่ทันได้ได้ดอกค่ะท่านผู้ชม ทุนเฮาน้อยเนาะค่ะ รายได้ก็บ่มีหลายค่ะท่านผู้ชม ก็อาศัยขอลูกชายกินค่ะท่านผู้ชม เอา รายได้ทางนี้ก็บ่แน่นอนค่ะ บางเดือนก็บ่ได้ 2 เดือน 3 เดือนจั่งได้ก็มีลางเทื่อค่ะท่านผู้ชม เพราะว่ายอดไลค์ยอดวิวเฮาบ่หลาย เฮาช่องน้อยๆ อยู่เนาะค่ะท่านผู้ชม ก็ยังไปตามนี้ ไปตามสเต็ปนี่แหละค่ะท่านผู้ชม เอาค่ะ ไปดูแนวทางตัวเลขเนาะค่ะท่านผู้ชม ในงวดวันที่ 1 พฤศจิกายน ว่าแอดมินจะคำนวณได้ตัวใดค่ะท่านผู้ชม สูตรเด่นตัวเดียวเนาะค่ะ กะเดินมานี่ค่ะ เป็นหลัก 10 ค่ะ หลัก 10 ตัวเดียวเนาะค่ะ ล่าง เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง แนวทางที่ให้เป็นเพียงแนวทางในการเลือกซื้อสลากกินแบ่งรัฐบาลเท่านั้น ขอบคุณทุกท่านที่เข้ามารับชมรับฟัง ขอให้โชคดีมีโชคค่ะ ทางค่ะ คำนวณได้เลข 9 ออก 91 คำนวณได้เลข 2 ออก 26 คำนวณได้เลข 5 ออก 50 คำนวณได้เลข 6 ออก 63 คำนวณได้เลข 3 ออก 31 คำนวณได้เลข 5 ออก 58 คำนวณได้เลข 7 ออก 77 คำนวณได้เลข 6 ออก 61 ค่ะ งวดนี้เนาะค่ะ คำนวณได้เลข 0 ค่ะท่านผู้ชมเนี่ย แสนคูณ 2 เนาะค่ะ เท่ากับ 0 6 บวก 9 เป็น 15 5 บวก 4 เป็น 9 9 บวก 9 เป็น 18 8 บวก 8 เป็น 16 6 บวก 4 เท่ากับ 0 เด่นหลัก 10 ตัวเดียว สูตรเด่นตัวเดียวได้เลข 0 สูตรเพิ่นจะเดินดีเดินต่อบ่ กะรอผลเนาะค่ะ ในงวดวันที่ 1 พฤศจิกายน 68 ค่ะท่านผู้ชม แต่ว่าแอดมินบอกไว้ก่อนเด้อค่ะท่านผู้ชม บ่ชนสูตรพิเศษที่แอดมินจับ 3 คู่เนาะค่ะ กะพิจารณาเบิ่ง สูตรเด่นตัวเดียวมาได้ 110 หน่วยเนาะค่ะ แอดมินกะลงไปให้แล้ว งวดที่ผ่านมานี่ค่ะท่านผู้ชม คำนวณได้เลข 6 เนาะ นี่ มาหลักร้อย มาหลักหน่วย มาถึงสองหลักเลยค่ะนี่ สูตรนี้เดินดี เดินมา 15 งวดติด งวดนี้เป็นงวดที่ 16 เนาะค่ะ แอดมินก็ลงสูตรให้แล้วล่ะค่ะท่านผู้ชมนี่ แต่ว่าเพื่อว่าท่านผู้ชมท่านใดบ่เห็นเนาะค่ะ คลิปนั่นก็ดูนะคะท่านผู้ชมนี่ คำนวณได้เลข 3 กอดไว้เลยค่ะ อาจจะมาหลักร้อย หลัก 10 หรือหลักหน่วยเนาะค่ะ เลข 3 สูตรเด่นตัวเดียวเนาะค่ะท่านผู้ชม นี่แหละ งวดที่ผ่านมาแอดมินว่ามันจะมาอยู่หลัก 10 ค่ะ มันก็ไปชนหลัก 10 เนาะค่ะ แต่ว่าเพิ่นไปอยู่หลักร้อยกับหลักหน่วยนี่ สูตรกะเดินมาเนี่ยค่ะ คำนวณได้เลข 3 ออก 388 คำนวณได้เลข 3 ออก 309 นี่มาหลักร้อย คำนวณได้เลข 5 มา 352 มาหลัก 10 คำนวณได้เลข 9 ออก 392 มาหลัก 10 คำนวณได้เลข 2 ออก 246 มาหลักร้อย คำนวณได้เลข 2 ออก 324 มาหลัก 10 คำนวณได้เลข 5 852 มาหลัก 10 อีก นี่ค่ะ งวดแรกที่แอดมินมาลงเนาะค่ะ ตั้งแต่ออก 852 นี่ งวดนี้แอดมินก็คำนวณให้ถูกอยู่เด้อค่ะ 52 นี่ งวดนี้เนาะค่ะ แล้วก็คำนวณได้เลข 8 ออก 865 มาหลักร้อย คำนวณได้เลข 5 ออก 356 มาหลักสิบ มางวดนี้ค่ะ ผิด คำนวณได้เลข 9 เนาะค่ะ ออก 646 เพิ่นกลับหัว 9 กลับเป็น 6 ค่ะ ถ้าเฮากลับเป็นเลข 6 ก็อาจจะถูก คำนวณได้เลข 7 ออก 978 งวดที่ผ่านมาคำนวณได้เลข 6 เนาะค่ะ ออก 696 นี่ คือมาคือกันเนี่ยค่ะท่านผู้ชม นี่ 646 นี่ 696 งวดนี้คำนวณได้เลข 3 ค่ะ ใช้เนาะค่ะ หลักหน่วยงวดก่อนมาบวกหลักหน่วยบนงวดปัจจุบันเนาะค่ะ หน่วยล่างงวดก่อนนี่ 7 มาบวก 6 เป็น 13 คำนวณได้เลข 3 ค่ะ งวดวันที่ 1 พฤศจิกายน 68 เนาะค่ะ ค่ะ สูตรเด่น 2 ตัวล่างเนาะค่ะ นี่ งวดแรกค่ะท่านผู้ชม คำนวณได้ 1 2 3 เนาะค่ะ ออก 31 ค่ะ งวดที่ 2 คำนวณได้ 5 3 8 ออก 58 ค่ะ สังเกตเพิ่นจะมาตัวแรกกับตัวที่ 3 เนาะค่ะ ตัวกลางเพิ่นจะบ่มาเนี่ยค่ะ เนี่ย งวดแรกอะตัวกลางบ่มา งวดที่ 3 เนาะค่ะ คำนวณได้ 707 ตัวกลางก็บ่มา งวดที่ผ่านมาคำนวณได้ 561 ค่ะท่านผู้ชม แอดมินก็ไปเน้นนี่วงกลมให้ทั้งบานฟ้าเนาะค่ะ 5 กับ 1 ออก 61 แหม มาตัวนี้มาหลักสิบ ตัวนี้มาหลักหน่วย สลับกันมาก็ได้ค่ะท่านผู้ชม เนี่ย เอา ก็จับบ่ยากค่ะ เนี่ย คำนวณเนาะค่ะ ไปดูแอดมินลงแผ่นใหม่ให้เนาะค่ะ เพื่อความสวยงามค่ะท่านผู้ชม วันที่ 1 พฤศจิกาค่ะ คำนวณได้ 595 เนาะค่ะ ก็คือสูตรที่ 1 สูตรที่ 2 แล้วก็สูตรที่ 3 เนาะค่ะ มี 3 สูตร ก็จับคู่ให้หมดเลยค่ะ จับ 59 เนาะค่ะ 55 59 แล้วก็ 55 แล้วก็ 95 นี่ค่ะ สามหางค่ะท่านผู้ชม มักนำแอดมินบ่เนาะค่ะ แอดมินว่าสวยงามมากเลยค่ะ ชอบมากกว่าสูตรที่ได้ตัวเดียว 0 เนาะค่ะ แต่ว่าแอดมินว่าสูตรนี้น่าจะเดินดีเดินต่อ เพราะว่าสูตรเพิ่นก็เดินมาแค่ หนึ่ง สอง สาม สี่ สี่งวด งวดนี้เป็นงวดที่ 5 ก็อยู่ระยะที่กำลังเดินเลยค่ะท่านผู้ชม ก็พิจารณาเบิ่งค่ะท่านผู้ชม มักนำบ่ ถ้ามักก็หาหยิบจับสลากกินแบ่งรัฐบาลไว้ค่ะท่านผู้ชม ถ้าบ่ชอบก็ผ่านดูเพื่อความบันเทิงเนาะค่ะ แนวทางก็มีถูกมีผิดค่ะท่านผู้ชม ซึ่งงวดที่ผ่านมาแอดมินก็มักคักเลข 8 คำนวณได้เลข 8 ว่าชัวร์ๆ แต่ว่าสูตรเพิ่นเดินเปิ้นไปฮอดเลข 9 ค่ะท่านผู้ชม แอดมินก็เน้นหลักสิบเลข 8 เพิ่นขึ้นไปแต้มหนึ่งมาเป็นเลข 9 แหม แต่ว่าแอดมินก็ยังถูกอยู่ค่ะท่านผู้ชม เพราะว่าสูตรแอดมินก็คำนวณได้ 69 เนาะค่ะ แอดมินก็กลับโตนำค่ะ แต่ว่าแอดมินก็เน้น 89 98 ถ้า 89 98 แอดมินก็จะได้หลายอยู่ค่ะท่านผู้ชม ก็ถูกโตกันก็พอได้ซื้อปลาทูป่นเนาะค่ะ พอได้ไปทำบุญทำทานนี่แหละค่ะท่านผู้ชม เดี๋ยวงวดนี้แหละ วันที่ 1 พฤศจิกานี่แหละค่ะท่านผู้ชม ขอให้สูตรเพิ่นเดินดีเดินต่อเนาะค่ะ แตกบนแตกล่างคือเก่าค่ะท่านผู้ชม เอาค่ะ สำหรับคลิปนี้แอดมินก็ขอกราบขอบพระคุณท่านผู้ชมผู้ฟังทุกท่านค่ะ ที่เข้ามารับชมรับฟังคลิปนี้ ขอให้ท่านผู้ชมผู้ฟังทุกท่าน ถูกรางวัลหลักแสนหลักล้าน ถูกลอตเตอรี่รางวัลที่ 1 จนกว่าจะพบกันใหม่คลิปหน้า คลิปนี้สวัสดีค่ะ